말년운이 좋아야 인생이 바뀐다. 지난 세월의 풍파를 온몸으로 맞으며 여기까지 걸어오신 당신의 발걸음이 얼마나 무거웠을지 가만히 헤아려 봅니다. 남들은 쉽게 오르는 언덕도 당신에게는 깎아지른 절벽처럼 느껴졌을 것이고, 남몰래 삼킨 눈물이 강을 이룰 만큼 고단한 여정이었을 것입니다. 인생의 전반전이 거친 비바람 속에서 길을 찾는 과정이었다면, 이제 다가올 후반전은 그 고난이 빚어낸 찬란한 보상을 마주할 시간입니다. 말년의 운이 인생의 모든 서러움을 씻어내고 당신을 진정한 평온으로 인도할 것입니다. 오늘 이 지혜의 문장이 당신의 고단했던 지난날을 따뜻하게 안아주는 위로가 되기를 바랍니다. 1부, 지금까지 참으로 애쓰며 잘 버텨오셨습니다. 새벽이 오기 전 가장 깊은 어둠 속에서 홀로 깨어 지나온 길을 반추해 본 적이 있습니까? 가족을 위해, 자식을 위해, 그리고 주어진 책임을 다하기 위해 정작 자신의 마음이 타들어가는 줄도 모르고 달려온 당신의 구분 등 뒤로 저녁 노을이 길게 드리워져 있습니다. 남들은 쉽게만 얻는 것 같은 평범한 안식조차 당신에게는 유독 인색했고, 세상은 늘 당신에게 더 많은 인내와 희생만을 요구해 왔을지도 모릅니다. 어느 날 거울 앞에 서서 낯설게 변해버린 자신의 얼굴을 보며 도대체 무엇을 위해 이토록 숨가쁘게 살아왔나 하는 허탈함이 밀려올 때, 그 깊은 고독을 누가 다 이해할 수 있겠습니까? 우리는 흔히 인생을 성적표처럼 생각하며 남들보다 앞서지 못했다는 자책에 스스로를 가두곤 합니다. 하지만 가만히 생각해 보십시오. 풍파 없는 바다에서 노를 저어온 사람과 거센 파도를 온몸으로 받아내며 배를 지켜온 사람 중 누가 진정으로 바다의 깊이를 안다고 할 수 있습니까? 당신이 겪어온 그 수많은 시련은 결코 당신이 부족해서 생긴 낙인이 아니라 오히려 남들이 갖지 못한 영혼의 근육을 단단하게 키워온 위대한 훈련의 과정이었습니다. 이름 없는 들꽃 하나도 비바람을 견디지 않고서는 향기를 뿜어낼 수 없듯이, 당신의 고단했던 시간은 이제 말년의 대운을 담아내기 위한 가장 비옥한 토양이 되어 당신의 발밑에 놓여 있습니다. 이 인생의 긴 여정에서 우리는 수많은 짐을 짊어지고 험한 산을 넘었습니다. 자신의 배고픔보다 자식의 허기를 먼저 살피고 자신의 아픔보다 타인의 시선을 먼저 걱정하며 살아온 당신은 참으로 선하고 강한 사람입니다. 세상은 당신의 희생을 당연하게 여겼을지 몰라도 하늘에 잊히는 당신이 흘린 땀방울 하나, 눈물 한 방울도 잊지 않고 기록하고 있습니다. 억지로 소리내어 울지도 못하고 가슴 속에 묻어두었던 그 수많은 사연이 이제는 지혜의 씨앗이 되어 당신의 남은 삶을 풍요롭게 채워줄 준비를 마쳤습니다. 당신은 지금까지 참으로 애쓰며 잘 버텨오셨습니다. 그 사실 하나만으로도 당신은 박수받아 마땅한 존엄한 존재입니다. 잠시 눈을 감고 자신의 가슴 위에 두 손을 포개어 얹어 보십시오. 누군가를 원망하거나 자신의 처지를 비관하던 마음을 잠시 내려놓고 그동안 고생 많았다고, 정말 잘 살아왔다고 스스로에게 따뜻한 격려를 건네보십시오. 숨가쁘게 몰아치던 조바심이 찾아들고 차분한 안도감이 가슴 속으로 스며드는 것을 느낄 수 있을 것입니다. 고난의 계절이 지나가면 반드시 결실의 계절이 오듯이 당신의 힘들었던 전반전은 이제 막을 내리고 가장 화려하고 평온한 후반전이 시작되려 합니다. 이 평온은 외부에서 주어지는 것이 아니라 당신이 견뎌온 그 고귀한 시간 속에서 스스로 피어나는 꽃과 같습니다. 지나온 길을 돌아보면 그토록 죽을 것 같았던 순간들도 결국은 당신을 무너뜨리지 못했습니다. 오히려 그 시련들이 당신을 더욱 깊고 넓은 사람으로 빚어냈음을 이제는 인정해야 합니다. 세상의 기준에 맞추려 애쓰던 마음을 거두고 오직 당신이라는 존재 자체의 소중함에 집중하십시오. 당신이 살아온 그 치열한 삶의 흔적들은 이제
말년에 큰 복을 받기에 부족함 없는 자격이 되었습니다. 힘들었던 기억에 마음을 빼앗기지 말고 다가올 축복을 마중 나가는 설렘으로 오늘을 채우십시오. 이 지혜의 흐름을 따라 당신의 마음이 조금씩 가벼워지기를 바라며 우리는 이제 당신이 왜 유독 고달픈 길을 걸어야만 했는지 그 운명의 신비로운 속삭임에 귀를 기울이려 합니다. 2부, 왜 나만 유독 고달픈 길을 걸어왔나 싶으십니까? 남들은 평탄한 대로를 걷는 것 같은데 왜 나만 유독 가시밭길을 헤매야 했는지 하늘을 원망해 본 적이 한두 번이 아닐 것입니다. 비슷한 시기에 출발한 이들은 이미 저 멀리 앞서가서 평온한 일상을 누리는 것 같은데 나만 제자리에 멈춰 서 있거나 오히려 뒷걸음질 치는 것 같은 기분은 형언할 수 없는 박탈감을 줍니다. 누구보다 성실하게 살았고 누구보다 정직하게 땀 흘렸음에도 불구하고 삶은 왜 그리도 당신에게만 가혹한 시험지를 내밀었는지 묻고 싶을 때가 많으셨을 것입니다. 애써 이뤄놓은 것들이 허망하게 무너져 내리고 믿었던 사람에게 뒤통수를 맞으며 세상에 나 혼자만 버려진 것 같은 기분을 느낄 때 사람의 마음은 걷잡을 수 없는 회의감에 빠지기 마련입니다. 때로는 나만 유독 불운한 운명을 타고난 것은 아닌지 혹은 전생에 무슨 큰 죄라도 지어 이런 벌을 받는 것인지 스스로를 괴롭히며 밤을 지새우기도 하셨을 것입니다. 하지만 여기서 우리는 잠시 멈추어 근본적인 질문을 하나 던져보아야 합니다. 막힘없이 흐르는 작은 냇물과 거대한 바위에 부딪히며 소용돌이치는 강물 중 어느 쪽이 더 깊은 바닥을 훑으며 흐르겠습니까? 햇살만 내리쬐는 비옥한 들판의 꽃과 모진 바람이 몰아치는 절벽 끝에 뿌리 내린 꽃 중 어느 쪽의 향기가 더 진하고 오랫동안 사람의 기억에 남겠습니까? 세상의 모든 이치는 그릇의 크기에 비례하여 담기는 내용물의 무게가 정해지는 법입니다. 당신이 남들보다 더 험난한 길을 걸어왔다면 그것은 당신이라는 그릇이 남들보다 훨씬 더 크고 깊게 빚어지고 있었다는 증거입니다. 작은 찻잔은 금방 구워낼 수 있지만 천년을 견디는 대종은 수만 번의 매질과 뜨거운 불길 속에서 비로소 그 신령한 소리를 얻게 됩니다. 어느 깊은 산 속에서 평생을 정진하던 수행자가 자신의 처지를 한탄하며 스승에게 물었습니다. 저는 왜 평생을 가난과 외로움 속에서 이토록 힘든 공부를 해야 합니까? 스승은 대답 대신 마당에 있는 자풀과 100년 된 노송을 가리키며 말했습니다. 자풀은 비 한 번 내리면 쑥쑥 자라나 금방 꽃을 피우고 사라지지만 노송은 수십 년 동안 눈보라를 견디며 뿌리를 내린 뒤에야 비로소 산을 지키는 주인이 된다고 하였습니다. 내가 지금 겪는 가난과 외로움은 내 영혼의 뿌리를 대지 깊숙이 박기 위한 침묵의 시간이지 결코 내 인생이 뒤처지고 있는 것이 아니라는 가르침이었습니다. 당신의 인생도 이와 같습니다. 일찍 성공하여 기세를 올리던 이들이 말년에 속절없이 무너지는 것을 우리는 수없이 보아왔습니다. 반면 젊은 날의 모든 고생을 걸음삼아 느지막이 대운을 맞이한 이들은 그 어떤 풍파에도 흔들리지 않는 뿌리 깊은 평온을 누리게 됩니다. 유독 당신의 삶이 고달팠던 이유는 당신이 담아야 할 말년의 복이 그만큼 거대하기 때문입니다. 하늘은 감당할 수 있는 자에게만 시련을 준다는 말은 결코 빈말이 아닙니다. 시련이라는 뜨거운 풀무지를 견뎌낸 사람만이 말년의 대운이라는 귀한 보석을 온전히 품을 수 있는 품격을 갖추게 됩니다. 만약 당신이 고생 없이 평탄한 길만 걸어왔다면 지금 당신이 가진 그 깊은 통찰과 타인을 배려하는 자비로운 마음은 결코 생겨나지 않았을 것입니다. 고난은 당신의 아집을 깎아내고 모난 성격을 다듬어 세상 그 무엇보다 귀한 평화의 그릇으로 당신을 빚어왔습니다. 남들과 비교하며 스스로를 초라하게 만들었던 그 마음의 저울을 이제는 과감히 버리십시오. 당신이 걸어온 그 험난한 길 위에는
당신만이 아는 눈물과 기도의 흔적이 새겨져 있습니다. 그 흔적들은 이제 말년의 축복을 맞이하기 위한 가장 성스러운 입장권이 될 것입니다. 지금 당장 손에 잡히는 결과가 없다고 해서 당신의 지난 세월이 무의미해지는 것은 아닙니다. 오히려 그 고통의 시간들이 켜켜이 쌓여 당신의 영혼을 가장 단단하고 아름답게 만들어 주었습니다. 왜 나만 힘들었을까 하는 원망을 거두고 이제는 나였기에 이 모든 것을 견뎌낼 수 있었다는 당당한 자부심을 가지십시오. 이러한 마음의 전환이 일어날 때 당신을 짓누르던 어둠은 서서히 걷히고 말년의 황금빛 운명이 당신의 집 앞마당까지 찾아오게 될 것입니다. 우리는 이제 이 거대한 복을 담기 위해 당신이 겪은 그 초년의 고생이 구체적으로 어떻게 대운의 밑거름이 되는지 그 놀라운 운명의 연금술을 살펴보려 합니다. 3부 초년의 고생은 대운을 담기 위한 그릇을 빚는 과정입니다. 지난 세월 당신이 겪은 시련들은 단순히 당신을 괴롭히기 위해 찾아온 소나기가 아니었습니다. 그것은 평범한 흙에 불과했던 당신의 영혼을 뜨거운 가마 속에 넣어 단단한 명품, 도자기로 빚어내는 성스러운 불길이었습니다. 배가 고파 잠을 설치던 밤이나 남들의 무시를 견디며 고개를 숙여야 했던 비참한 순간들을 가만히 떠올려 보십시오. 그때는 왜 내 인생만 이토록 가혹한가 싶어 하늘을 원망했겠지만 사실 그 시간들이 없었다면 당신이라는 존재의 그릇은 지금처럼 크고 깊게 만들어지지 않았을 것입니다. 작은 찻잔은 흙을 대충 뭉쳐 그늘에 말리면 그만이지만 나라의 보배가 될 큰 항아리는 수만 번의 매질과 천도가 넘는 불길을 견뎌야만 비로소 깨지지 않는 강도를 얻게 됩니다. 당신이 겪은 그 모진 매질은 당신을 부수기 위함이 아니라 당신 안에 섞여 있던 찌꺼기를 걸러내고 가장 순수한 본성만을 남기기 위한 대자연의 정교한 손길이었습니다. 인생의 전반전에 찾아온 고난은 당신에게 무엇과도 바꿀 수 없는 무거움을 가르쳤습니다. 가벼운 사람은 작은 행운에도 오만해져 금세 그 복을 쏟아버리지만 고난의 불길을 통과한 당신은 거대한 복이 찾아와도 흔들리지 않고 온전히 그것을 담아낼 수 있는 무게감을 갖추게 되었습니다. 진흙 속에 깊이 뿌리를 내리지 않은 연꽃이 어찌 그토록 청초하고 아름다운 꽃을 피울 수 있겠습니까? 당신이 밟아온 그 진흙탕 같은 고생의 시간들이 사실은 말년에 피어날 거대한 대운의 가장 영양가 높은 양분이었습니다. 만약 당신이 젊은 날에 너무나 쉽게 모든 것을 얻었더라면 당신은 지금처럼 사람의 소중함을 알지 못했을 것이며 작은 것에도 감사할 줄 아는 평온한 마음을 갖지 못했을 것입니다. 준비되지 않은 자에게 찾아오는 큰 복은 오히려 독이 되어 돌아오지만 시련으로 단련된 당신에게 찾아올 말년의 운은 결코 흔들리지 않는 뿌리가 되어 당신의 여생을 지탱할 것입니다. 어느 도공이 왕실의 진상품을 만들기 위해 수천 번 흙을 치대고 있었습니다. 지나가던 이가 그 흙이 아파할 것 같은데 왜 이리 모질게 다루느냐고 묻자 도공은 이 흙이 지금의 매질을 견뎌야만 왕의 식탁에 오르는 보물이 될 수 있다고 답했습니다. 지금 당신의 삶이 여전히 고달픈 매질 속에 있다면 그것은 당신이 곧 왕의 식탁과 같은 고귀한 말년의 대운을 맞이할 준비를 하고 있다는 명백한 증거입니다. 하늘은 가장 귀한 선물을 주기 전에 반드시 그 사람이 그 선물을 감당할 수 있는 그릇인지를 먼저 시험합니다. 당신이 치러온 그 혹독한 시험은 당신이 그만큼 귀한 존재로 선택받았음을 의미하는 것이니 지나온 고생을 결코 헛되다 생각하지 마십시오. 당신의 눈물 젖은 손바닥이 이제는 황금빛 복을 담기에 가장 적합한 부드럽고도 단단한 그릇으로 변모해 있습니다. 잠시 호흡을 가다듬고 당신의 내면을 찬찬히 살펴보십시오. 고난을 겪기 전에 당신과 지금의 당신 중 누가 더 타인의 아픔에 공감하며 누가 더 세상을 넓게 바라보고 있습니까?
고난이라는 거친 사포가 당신의 모난 자아를 깎아내고 그 자리에 자비와 지혜를 채워 넣었습니다. 이제 당신은 어떤 큰 바람이 불어와도 금방 평온을 되찾을 수 있는 깊은 호수와 같은 마음을 가지게 되었습니다. 이것이 바로 대운을 담을 수 있는 최적의 상태입니다. 준비는 끝났습니다. 이제는 당신을 괴롭혔던 과거의 기억들과 그 기억이 남긴 억울함을 미련 없이 내려놓아야 할 시간입니다. 손에 든 낡은 물건을 놓아야 비로소 새로운 보물을 쥘 수 있듯이 당신의 마음 속에 남은 마지막 응어리들을 씻어내는 과정으로 나아가려 합니다. 사부, 억울함과 미련을 내려놓아야 비로소 복이 들어옵니다. 손에 꽉 쥐고 있는 그 거친 돌덩이가 당신을 지켜주는 방패라 믿고 있습니까? 아니면 당신의 손바닥을 피로 물들이는 흉기입니까? 우리는 지난 세월 나에게 상처를 준 사람과 나를 좌절하게 했던 상황들을 가슴 한편에 깊이 묻어두고 때때로 그것을 꺼내어 다시 아파하며 살아가곤 합니다. 억울한 마음이 풀리지 않아 밤잠을 설치고 내가 그때 그러지 말았어야 했다는 미련이 족쇄가 되어 당신의 발목을 잡고 있지는 않습니까? 이 인생의 후반전에서 대운을 맞이하기 위해 가장 먼저 해야 할 일은 역설적이게도 무언가를 채우는 것이 아니라 당신의 마음 속에 꽉 들어찬 그 억울함의 찌꺼기들을 과감히 비워내는 것입니다. 비워지지 않은 그릇에는 그 어떤 귀한 보석도 담길 자리가 없기 때문입니다. 억울함이라는 감정은 마치 스스로 독을 마시고 적이 쓰러지기를 기다리는 것과 같습니다. 당신이 가슴에 품고 있는 그 날카로운 원망은 상대방을 해치기보다 당신의 영혼을 먼저 갉아먹고 당신에게 찾아올 운명의 길목을 가로막고 있습니다. 과거의 아픈 기억을 붙들고 있는 동안 당신의 에너지는 이미 죽어버린 시간에 묶여 오늘이라는 생생한 축복을 누리지 못하게 만듭니다. 미련 또한 마찬가지입니다. 이미 흘러가 버린 강물에 대고 왜 다시 거슬러 오지 않느냐며 울부짖는 것이 얼마나 더덥고 기운 빠지는 일인지 이제는 냉정하게 보아야 합니다. 당신이 과거의 감옥에 갇혀 있는 한 당신의 말년은 결코 새로운 빛으로 채워질 수 없습니다. 어느 수행자가 강가에서 길을 잃고 헤매던 여인을 도와 등에 업고 강을 건너게 해주었습니다. 함께 길을 걷던 동료 수행자가 계율을 어기고 여인의 몸에 손을 댔다며 한참을 비난하자 그는 가만히 웃으며 답했습니다. 나는 이미 강가에서 그 여인을 내려놓고 왔는데 그대는 어찌하여 아직도 마음속에 그 여인을 무겁게 업고 있느냐고 말입니다. 이처럼 우리를 진정으로 괴롭히는 것은 과거의 사실 그 자체가 아니라 그 사실을 놓지 못하고 끝까지 짊어지고 가는 당신의 집착입니다. 당신을 힘들게 했던 그 인연들도 그 상황들도 사실은 이미 강물 저편으로 사라진 지 오래입니다. 오직 당신만이 그 기억을 보찜 속에 넣어 등 뒤에 짊어지고 땀을 흘리며 고행을 자처하고 있는 것은 아닙니까? 내려놓는다는 것은 결코 당신이 지는 것이 아닙니다. 그것은 내 삶의 주권을 다시 나에게로 가져오는 가장 강력한 승리이자 존엄한 선언입니다. 용서라는 말조차 사치스럽게 느껴진다면 그저 그것을 깨끗이 잊기로 결심하십시오. 그들이 잘나서가 아니라 오직 당신 자신의 평온한 말년을 위해 당신의 마음에서 그들을 강제로 퇴거시키십시오. 텅 빈 마음의 공간에 비로소 맑은 바람이 들어오고 그 바람을 따라 대운의 기운이 스며들기 시작할 것입니다. 비워진 자리에 비로소 새로운 인연이 찾아오고 비워진 자리에 비로소 예기치 못한 행운이 싹을 틔우게 됩니다. 미련을 버리는 것은 어제의 당신과 작별하고 오늘의 당신을 온전히 환영하는 성스러운 의식입니다. 이 인생의 후반전이라는 거대한 축제의 장에 낡고 해진 과거의 옷을 입고 입장할 수는 없는 법입니다. 어제의 후회라는 낡은 옷을 과감히 벗어 던지고 오늘이라는 새 옷으로 갈아입을 때 당신의 걸음걸이는 비로소 가벼워지고 운명의 신비는 당신을 향해 미소 지을 것입니다.
억울함이 사라진 자리에는 자비로운 이해가 싹 트고, 미련이 사라진 자리에는 지금 이 순간에 대한 감사가 피어납니다. 이 가벼워진 마음이 이제 당신을 타인의 기대가 아닌 오직 당신 자신의 행복을 향한 길로 안내할 준비를 마쳤습니다. 평생을 남을 위해 희생해온 당신이 이제는 왜 자신을 가장 먼저 아껴야 하는지 그 소중한 허락의 메시지로 나아가려 합니다. 오부, 이제는 남이 아닌 오직 나를 위해 살아도 괜찮습니다. 평생을 누군가의 부모로, 누군가의 자식으로, 혹은 누군가의 배우자로만 살아오느라 정작 당신 자신의 이름, 석자는 가슴 속 깊은 곳에 묻어두지는 않았습니까? 남의 기분을 살피느라 정작 내 마음이 멍드는 줄도 몰랐고, 남의 배를 채워주느라 내 허기는 참아내는 것이 당연한 미덕이라 믿으며 살아왔을 것입니다. 하지만 인생의 후반전에서 당신에게 찾아올 말년의 운은 당신이 타인을 위해 얼마나 희생했느냐가 아니라 당신이 스스로를 얼마나 소중히 여기고 있느냐에 따라 그 크기가 결정됩니다. 이제는 남을 위해 쓰던 에너지를 오직 당신 자신을 위해 돌려보내도 괜찮습니다. 그것은 이기심이 아니라 지난 세월 고생한 당신의 영혼에 대한 최소한의 예의이자 도리입니다. 우리는 흔히 착한 사람이 되어야 복을 받는다고 교육받아 왔습니다. 그러나 무조건 남의 비위를 맞추고 자신의 욕구를 억누르는 것은 착한 것이 아니라 자신에게 죄를 짓는 일입니다. 나를 사랑하지 않는 자에게 대운이 찾아온들 그 운을 누릴 기운이 남아 있겠습니까? 말년의 복은 당신이 스스로를 귀하게 대접할 때 비로소 당신의 집 문턱을 넘게 됩니다. 좋은 음식은 남에게 먼저 권하면서 정작 자신은 식은 밥을 먹고, 좋은 옷은 자식에게 입히면서 자신은 낡은 옷을 걸치는 그 습관을 이제는 버리십시오. 당신이 스스로를 하찮게 대하면 세상도 당신을 하찮게 대하고 운명 또한 당신을 비껴가게 됩니다. 어느 늙은 목수가 평생 남의 집만 지어주다가 은퇴할 때가 되어서야 비로소 자기 집을 짓기 시작했습니다. 그는 평생 남의 집을 지을 때 썼던 정성보다 수만 배의 정성을 들여 가장 좋은 제목과 가장 아름다운 조각으로 자신의 보금자리를 완성했습니다. 사람들이 왜 진작 그렇게 하지 않았느냐고 묻자 그는 남의 집을 짓는 것은 생계를 위한 일이었지만 내 집을 짓는 것은 내 영혼을 안식하게 하는 일이기 때문이라고 답했습니다. 당신도 이제 당신 영혼의 집을 지어야 할 시간입니다. 남의 시선이라는 가식의 벽을 허물고 당신이 진정으로 원했던 것, 당신이 진정으로 즐거워했던 일들에 아낌없이 시간을 쓰십시오. 이제는 하기 싫은 일에 억지로 웃음 짓지 마십시오. 마음이 내키지 않는 모임에 나가 시간을 낭비하지도 마십시오. 당신의 남은 시간은 그 무엇과도 바꿀 수 없는 고귀한 자산입니다. 오직 당신의 마음이 평온해지는 일, 당신의 눈동자가 반짝이는 일에만 그 시간을 투자하십시오. 당신이 자신을 위해 웃고 당신이 자신을 위해 맛있는 것을 먹을 때 당신의 주파수는 긍정의 에너지로 가득 차게 됩니다. 이 밝은 에너지가 바로 말년의 대운을 끌어당기는 가장 강력한 자석이 됩니다. 내가 행복해야 주변도 밝아지고 내가 평온해야 비로소 진정한 자비도 베풀 수 있는 법입니다. 나를 위해 산다는 것은 거창한 것이 아닙니다. 아침에 일어나 따뜻한 차 한 잔을 온전히 음미하는 것, 혼자 걷는 산책길에서 바람의 감촉을 느끼는 것, 그리고 누구의 눈치도 보지 않고 내가 좋아하는 음악을 크게 듣는 것과 같은 소박한 행위들이 모두 나를 사랑하는 방법입니다. 이런 작은 기쁨들이 쌓여 당신의 얼굴에 은은한 미소가 번질 때 당신의 말년 운은 활짝 꽃을 피우게 될 것입니다. 남에게 인정받으려 애쓰던 무거운 짐을 내려놓고 이제는 당신 스스로를 인정하고 칭찬해 주십시오. 그동안 참으로 잘 살아왔다고, 이제는 내가 하고 싶은 대로 다 해도 좋다고 스스로에게 허락하십시오. 이 자유로운 마음이 이제 당신의 운명을
근본적으로 뒤바꿀 신비로운 징조들을 불러오게 될 것입니다. 6부 마음이 고요해질 때 비로소 운명의 반전이 시작됩니다. 큰 바다가 요동치던 폭풍우를 멈추고 거울처럼 매끄러운 수면을 드러낼 때 비로소 하늘의 달 그림자가 그 품 안에 온전히 담기는 법입니다. 말년의 대운이 당신의 집 문턱까지 다가왔을 때 나타나는 가장 신비롭고도 분명한 징조는 바로 당신의 마음속에서 일어나는 깊은 정적입니다. 그토록 당신을 괴롭혔던 억울함이나 타인에 대한 미움 그리고 내일의 생존에 대한 불안감이 안개처럼 서서히 걷히고 그 자리에 형용할 수 없는 평온함이 들어차기 시작한다면 그것은 당신의 운명이 뒤집히고 있다는 강력한 신호입니다. 세상의 소란함에 더 이상 흔들리지 않고 오직 자신의 내면에서 들려오는 자비로운 목소리에 귀를 기울이게 될 때 당신의 주파수는 비로소 복의 근원과 맞닿게 됩니다. 운의 반전은 환경의 변화보다 마음의 변화에서 먼저 시작됩니다. 주변을 가만히 살펴보십시오. 말년의 운이 트이기 전에는 신기하게도 당신의 기운을 갉아먹던 인연들이 소리 없이 멀어지고 당신의 영혼을 풍요롭게 하는 새로운 기운들이 그 자리를 채우게 됩니다. 억지로 관계를 끊으려 애쓰지 않아도 자연스럽게 정리가 일어나는 것은 당신의 마음이 이미 높은 차원의 평온에 머물고 있기에 낮은 주파수의 번뇌들이 더 이상 당신 곁에 머물지 못하기 때문입니다. 어수선했던 주변 환경이 정돈되고 마음의 방에 불필요한 생각들이 사라질 때 비로소 대운이라는 귀한 손님이 머물 자리가 마련됩니다. 어느 깊은 산사에서 길을 찾던 나그네가 짙은 안개 속에서 길을 잃고 헤매다 바위 밑에 앉아 마음을 가라앉혔습니다. 처음에는 보이지 않는 길에 조바심을 내며 사방을 뛰어다녔지만 그럴수록 안개는 더욱 짙어지고 발밑은 위태로워졌습니다. 나그네가 모든 기대를 내려놓고 고요히 숨을 고르며 안개가 걷히기만을 기다렸을 때 신기하게도 바람 한 줄기가 불어와 눈앞을 가리던 장막을 걷어냈습니다. 그제야 드러난 길은 이전보다 훨씬 선명하고 아름다운 풍경을 품고 있었습니다. 이처럼 당신의 삶에 찾아온 안개와 같은 시련들도 당신이 마음의 평온을 찾고 기다릴 때 비로소 그 본질을 드러내며 당신을 대운의 길로 인도하게 됩니다. 마음이 고요해진다는 것은 아무것도 하지 않는 정적인 상태가 아닙니다. 더 이상 무언가를 움켜쥐려 애쓰지 않아도 필요한 것은 제 발로 찾아오고 가야 할 것은 미련 없이 떠나가는 그 신비로운 이치를 몸소 체험하게 될 것입니다. 이 평온한 상태에서 내뱉는 긍정의 말 한마디와 감사한 마음 한 자락이 1000만 번의 기도보다 더 강력하게 복을 끌어당깁니다. 말년의 운명은 당신의 얼굴에 새겨진 은은한 미소와 온화한 눈빛을 보고 당신을 찾아옵니다. 이제 당신은 인생이라는 긴 항해의 막바지에서 가장 평화로운 항구에 도착할 준비를 마쳤습니다. 지난날의 고난이 빚어낸 깊은 통찰이 당신을 지켜주는 가장 단단한 갑옷이 되어줄 것입니다. 어떤 바람이 불어와도 당신의 호수는 더 이상 흙탕물을 일으키지 않으며 오직 맑고 깨끗한 지혜의 빛만을 반사할 뿐입니다. 이 고요한 확신 속에서 당신의 남은 삶은 이전과는 전혀 다른 차원의 풍요로움으로 채워질 것입니다. 우리는 이제 모든 서사 뒤에 찾아오는 궁극의 승리이자 평온인 마지막 장으로 나아가려 합니다. 7부 결국 마지막에 웃는 자가 인생의 진정한 승자입니다. 인생이라는 거대한 연극에서 가장 중요한 것은 화려한 도입부가 아니라 마지막 막이 내릴 때 관객의 가슴에 남는 깊은 여운과 주연 배우의 얼굴에 서린 평온한 미소입니다. 젊은 날의 성취가 불꽃놀이처럼 눈부셨다 한들 말년의 고독과 빈곤을 피하지 못한다면 그것을 어찌 성공한 삶이라 부를 수 있겠습니까? 진정한 인생의 승자는 전반전의 화려함에 취해 있는 자가 아니라 수많은 비바람을 견디고 마지막 고개에 서서 지는 노을을 향해 호쾌하게 웃을 수 있는 사람입니다. 말년의 운이 좋다는 것은 단순히 재물이 넘쳐나는 것을 넘어
당신의 영혼이 어떠한 풍파에도 흔들리지 않는 대자유의 경지에 도달했음을 의미합니다. 지나온 길을 돌아보면 그토록 죽을 것 같았던 고통들도 결국은 당신을 여기까지 인도하기 위한 친절한 이정표였음을 깨닫게 됩니다. 억울했던 눈물은 지혜의 강물이 되었고 시린 가슴은 만인을 품는 자비의 들판이 되었습니다. 인생의 전반전에 가졌던 그 모든 결핍이 사실은 말년에 찾아올 대운을 더욱 값지게 만들기 위한 연출이었음을 알게 될 때 당신의 가슴 속에는 비로소 완전한 평화가 깃들게 됩니다. 이제는 더 이상 증명할 필요도 없고 더 이상 이기려 애쓸 필요도 없습니다. 존재하는 그 자체로 이미 완전하며 살아온 그 궤적 자체로 이미 숭고한 법문입니다. 삶의 마지막 장에서 누리는 이 평온은 세상 그 어떤 권력이나 명예로도 살 수 없는 고귀한 훈장입니다. 누군가는 당신을 뒤처진 자라 말했을지 모르지만 진정한 경주는 결승선을 통과할 때의 표정으로 결정되는 법입니다. 당신이 짓는 그 주름진 미소 안에는 천년의 세월을 견딘 노송의 당당함과 대지를 적시는 봄비의 부드러움이 공존합니다. 그 미소를 보는 이들은 당신의 삶이 얼마나 치열했는지, 그리고 그 치열함 끝에 도달한 평화가 얼마나 아름다운지를 말없이 느끼게 될 것입니다. 당신은 마침내 인생이라는 험한 산을 넘어 가장 탁 트인 정상의 풍경을 마주하게 되었습니다. 이제 당신의 남은 세월이 흐르는 구름처럼 유연하고 지는 해처럼 장엄하기를 바랍니다. 어제의 후회는 바람에 날려보내고 내일의 걱정은 강물에 흘려보내십시오. 오직 지금 이 순간 당신의 가슴 속에서 차오르는 이 깊은 만족감만이 당신의 영혼을 비추는 영원한 등불이 될 것입니다. 당신이 걸어온 모든 길이 축복이었으며 당신이 겪은 모든 시련이 기적이었음을 온 마음으로 축하드립니다. 당신은 인생의 진정한 승자이며 이 세상에 온 소임을 훌륭히 완수하고 있는 위대한 영혼입니다. 마지막으로 당신의 앞길에 대자대비한 가피가 가득하기를 간절히 축원합니다. 어디에 머물든 그곳이 바로 평온의 요람이 되게 하시고 누구를 만나든 그 인연이 서로를 살리는 귀인이 되게 하십시오. 말년의 큰 운이 당신의 남은 여정을 황금빛으로 물들이며 언제 어디서나 걸림없는 대자유인의 행복을 누리십시오. 당신은 충분히 그럴 자격이 있으며 당신의 인생은 지금부터가 진짜 시작입니다. 지극한 평안과 평온이 당신의 영혼 속에 영원히 머물기를 두 손 모아 축복합니다.